มื้อนี้ก็เป็นบุญเบิกบ้าน ทำบุญเบิกบ้านของหมู่บ้าน คณะกรรมการเพิ่นก็เลยไปจ้างหมอลำมาทำบุญประเพณีทุกปีหั่นล่ะ แล้วก็ให้พี่น้องของเฮานี่มานั่งเบิ่งหมอลำ เต้นนำอิหยังนำ แล้วแต่สิมีความสอกความสุขก็ว่ากันไป นี่ก็เต้นเอา หมอลำก็ร้อง แดดร้อนๆ ก็ โอ้ย สู้คักขนาด จั่งว่าหมอลำก็ได้ นี่ก็เอาคักขนาด ของเล่นเด็กน้อยก็มี โอ้ย บักคักยังว่า เป็นตาม่วนคักขนาด บุญเบิกบ้านปีนี้นะ เอาอยู่กลางถนนเลย บ่ต้องย้านหรอก เพราะว่าเฮาปิดถนนไว้เรียบร้อยแล้ว บ่ต้องย้าน เอาเข้าไปเต็มที่ ให้มีความสุข ให้มีน้ำมีหยังมาภายในปีนี้ ให้มีความสุขความเจริญกันทุกผู้ทุกคน ครับผม แล้วก็เต้นกันอย่างมีความสุขแล้วพุ้น หมอลำก็โอ้ย คักขนาดว่ะ หมอลำก็สู้คักขนาดเด้อ แดดร้อนๆ ก็ได้ อ้าว เสียงหางเสียงก็ได้ หมู่บ้านของเฮาก็บ่ย่อท้อ เอาเข้าไปเต็มที่เลย โอ้ สู้คักขนาด จั่งว่าพี่น้องเอ้ย ขอให้มีแต่ความสุข ขอให้มีแต่เรื่องม่วนๆ เฮ็ดน้ำเฮ็ดในได้มีความสุข ครับผม เต้นเข้าไปพุ้นนะ โอ้ มีความสุขความเจริญทุกผู้ทุกคน ครับผม คักขนาดพี่น้องของเฮาพุ้นนะ ม่วนซื่นฮู้แซวเข้าไปแล้ว เต้นแดดร้อนๆ จั่งซี้ ผู้นั่งอยู่ในฮ่มก็นั่งกันไป ผู้เต้นก็เต้นกันไป นี่ว่าม่วนคักขนาด ขอให้มีความสุขความเจริญครับ